จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมปลา จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจ้างประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ในวันพรุ่งนี้ก็เป๋นวันพระวันศีล ตางล้านนาเปิ้นบอกว่าเป๋นเดือนเกี๋ยงดับ ก็คือว่าแรม 15 ค่ำในเดือนเกี๋ยงเหนือ ถ้าหากว่าเป๋นแรม 14 ค่ำในเดือนเกี๋ยงเหนือ ดังนั้นเฮาต้านตังหลายก็จะได้เข้าวัดเข้าวาตักบาตรทำบุญสุนตาน ประจ๋ำวันพระวันศีลในวันพรุ่งนี้ อาตมาภาพก็ตั้งใจ๋ปลงผมอยู่สองครั้งตวยกั๋น ก็คือในเดือนดับกับเดือนเป็ง ศรัทธาญาติโยมตังหลาย ก็คือเดือนดับก็โกนครั้งนึ่ง เดือนเป็งก็โกนครั้งนึ่ง ใจ๋นี่ก็ใค่โกนกู้วันน่ะเนาะ ถ้าโกนแล้วหน้าดูละอ่อน หน้าดูละอ่อน สำหรับในวันนี้อาตมาภาพก็ต้องอนุโมทนากับหลายๆ ท่านตี้ได้ร่วมทั้งงานวัดงานวา แล้วก็หื้อก๋ำลังอกก๋ำลังใจ๋หื้อกับพระสงฆ์สามเณรของวัดโบสถ์น้ำดิบ โดยเฉพาะสามเณรตี้ป่วยหรือว่าอาพาธบ่สบายเนาะ เอาเรื่องแรกก่อน ก็ต้องอนุโมทนากับศรัทธาญาติโยมตี้มาจ้วยก๋านจ้วยงานตังวัด ก็มีอยู่หลายท่าน ตั้งแต่ป้อหลวงสิงห์ทอง เขื่อนคำเนาะ ไปจ๋นเถิงตังอ้ายเด็ด พระเด็จ กองอรินทร์ แพทย์ประจ๋ำตำบลน้ำดิบ ท่านผู้ช่วยสุพัฒน์ คำวังปรึกเนาะ ลุงพล แล้วก็อ้ายจิตเนี่ย รวมไปเถิงตังศาลาเปิ้น ตี้ได้มาจ้วยกั๋นในก๋านขยับขยายซุ้มประตู๋เก่าของอุโบสถ ทำหื้อซุ้มประตู๋เก่าเนี่ยขยับขยาย โดยผ่านก๋านบุบสลายน้อยตี้สุด แล้วก็คงความเป๋นรูปแบบเดิม อันนี้ก็ต้องขออนุโมทนา แล้วก็อนุโมทนากับศรัทธาญาติโยมเนาะ ตี้ได้อุปถัมภ์ก๋านรักษาพยาบาลของสามเณรตี้อาพาธด้วยโรคพยาธิขึ้นสมอง ศรัทธาญาติโยม เป๋นพยาธิตั๋วตืด เดี๋ยวอาตมาภาพจะมาอู้หื้อฟังว่า พยาธิขึ้นสมอง พยาธิตั๋วตืดขึ้นสมองตี้สามเณรบ่สบายเนี่ยเป๋นด้วยอะไรเนาะ แล้วก็เอาธรรมะมาฝากศรัทธาญาติโยมต้านสาธุชน วันนี้จะอู้ในเรื่องของใจ๋ เนี่ย วันธรรมะจะเรื่องของใจ๋นะ ใจ๋มันเป๋นจาใด ภาษาอังกฤษเปิ้นฮ้องว่า in my heart มันขึ้นอยู่ในใจ๋ของเฮา ใจ๋ของเฮาเนี่ยสำคัญตี้สุด กำตุ๊เจ้าเปิ้นบอกว่า มโนปุพพังคมา ธัมมา มโนเศรษฐา มโนมยา ทุกสิ่งทุกอย่างนั้น มันล้วนอยู่ตี้จิตตี้ใจ๋ของเฮาทั้งนั้น เดี๋ยวอาตมาภาพจะมาอู้หื้อฟัง แล้วก็มีลุงใจ๋กับอ้ายแสมมาอู้มาจ๋า มาพบมาปะกับบรรดาศรัทธาญาติโยมทุกๆ ท่านตวยเนาะ ต้นรายก๋านก็ขอทักทายกับปี้น้องศรัทธาคนฟังก่อน ว่าฟังจากตังใด แล้วตี้ไหนฝนตก ตี้ไหนฮ้อน ตี้ไหนหนาวพ่องเองนะ เอาทักทายก่อน เพราะว่าบ่ได้ทักทายกั๋นมาหลายครั้งละ เอาเต้าตี้หันนี่เนาะ อนุโมทนา โยมแม่สมบูรณ์มาจ๊ะ สาธุ อนุโมทนาเน่อ โยมแม่สมบูรณ์มาจ๊ะ ดงปะลันเมืองฝาง วันนั้นก็ได้ถวายซาลาเปาเป๋นกัณฑ์เตสน์มาตวย อิ่มตึงเมืองฝาง อิ่มตึงละปูน เตสน์ม่วนมาม่วนก็ดักไปหั้นเนาะ โยมแม่สมบูรณ์มาจ๊ะเนาะ เขาก็ลังว่ามาเล่าขวัญอาตมาภาพกั๋นเนาะ เจริญปอน แอดมินธรรมะคลื่นสีขาวเนาะ สาธุ คุณโยมภาวิตา นมัสการเจ้า เจริญปอนเน่อ แม่ศรีผ่องศรีมาแล้วเนาะ ถ้าหากว่าเป๋น เพ็ญศรีผ่องศรีนี่เป๋นนักฮ้องเน่อ ใผว่าน้องมีจู๊เนาะ เอ้า เจริญปอน โยมแม่สุแก้ว คำอ้วน นี่ อันนี้จากเฟซพระครูวิโรจน์ชยาภรณ์เนาะ ป้อเลี้ยงศักดิ์สิทธิ์ คิดงามนี่ หลวงป้อต้านอาจ๋ารย์ครูบาคิดดีพูดดีทำดี ไหว้สานะครับ แล้วก็โยมสมร เขติวรรณ อนุโมทนาเน่อ เข้ามาแล้วก็แชร์รายการ ตะกี้หันโยมแม่ราวัณ ธิราวงศ์ แวบๆ เข้ามาเนาะ แล้วก็ท่านที่ได้ทักทายผ่านเข้ามาก็ทักทายกั๋นเข้ามาแถมรอบนึ่ง ก่อนตี้เฮาจะเข้าสู่รายการในค่ำคืนนี้ ซึ่งต๋อนนี้สามเณรก็เดินทางกลับมารักษาตั๋วต่อตี้วัด หมอเปิ้นก็หื้อยา นึ่งเนาะ ก็หื้อยากั๋นชัก สอง ยาฆ่าพยาธิ แล้วก็สาม ยาลดสมองบวม อันนี้ก็เอามาฉันต่อตี้วัดเป๋นก๋านรักษาตั๋ว โยมแม่ราวัณ ธิราวงศ์ บอกว่าฟังจากอำเภอร้องกวาง จังหวัดแป้เจ้า แดดฮ้อนขนาดเจ้าวันนี้เนาะ นี่จากเมียง จากปี้น้องเมียงแป้ ตังร้องกวาง ร้องกวางอยู่ตางใดของเมืองแป้ อาตมาภาพต้องยอมรับว่า จังหวัดแป้เนี่ย อาตมาภาพบ่ล้ำได้ไป จังหวัดแป้นี่นะ บ่ล้ำได้ไปสักเต้าใด ก็อยากจะไปอยู่เนาะ จังหวัดแป้ แม่เรืองไรปาลี แชร์คลิปเร็วอาตมาภาพละ มันเป๋นกำว่าเร็วเนี่ยก็คือว่า ตั๋วใช้ตั๋วรอเรือเนาะ บ่ใจ้ใช้ตั๋วลอลิงนะ คุณโยมเกษมศรีอนันตาเนาะ สาธุอนุโมทนา มีแต่คนเล่าว่าม่วนดีเจ้า อันแล ยาหอมกับปลยก้า โยมแม่สมบูรณ์มาจ๊ะ หลายๆ คนก็บอกว่าต้านอาจ๋ารย์ยังบ่หายเตื้อก้าเจ้า จาใดเสียงยังบ่ปิ๊กมาเนี่ย อาตมาภาพก็แปลกเหมือนกั๋น ศรัทธาญาติโยม แปลกเหมือนกั๋น แต่ทุกสิ่งทุกอย่างก็ดีละ ฮูดังก็บ่ตัน เต้าใดก็คงอาศัยเวลาเนาะ เพราะว่าอาตมาภาพก็ยังบ่ได้พักผ่อน ก็เตียวไปเตียวมาระหว่างงานวัดกับโรงพยาบาล ต๋อนนี้สามเณรกลับมาวัดแล้วก็ถือว่าโอเค เบตงยะลาแล้วก็ถือว่าดีหน่อย ป้อเลี้ยงฟลุกเป๋นใดพ่องเนาะ ป้อเลี้ยงฟลุกเนาะ อันนี้เปิ้นทำก๋านทำงาน ช่วงนี้เปิ้นเป๋นครีเอเตอร์มือใหม่ ป้อเลี้ยงฟลุกเฮานี่นะ คุณแม่อรวรรณ ดอนญาตินี่ว่าจะไปแอ่วดอนน้อยอยู่เน่อ จะไปแอ่วร้านนารีก็ นารีกระเป๋าผ้าฝ้าย เปิ้นบอกว่า กระเป๋าเสร็จแล้วเน่อเจ้า อาตมาภาพก็มีเวลาไปเอาเนาะ เดี๋ยวจะจัดสรรเวลาไป เพราะว่าเณรปิ๊กมาวัดแล้วก็สบายละ คุณโยมอุ่นลุงปอย สาธุ ใหม่สุงคา ใหม่สุงคา ปี้น้องไตเฮาคากู้ก่อกู้คนนะคะเนาะ ตังคนจายตังคนญิงเนี่ย หื้ออยู่ดีกิ๋นหวาน ยินดียินจมออกคา มาผ่อมาก้อยในก๋านหลาดธรรมตะลาคำในนะคะเนาะ ท่านพระครูศรีชมตลอดเจ้า เอ๋เหรอ อ๋อ ไปเจียงใหม่ละปูนบ่อยมากเจ้า ก๋านงานอยู่นั่น บ้านอยู่มะเขือแจ้เนาะ อ๋อ ถ้าได้มาแหมกำเนาะ ออกจากมะเขือแจ้ก็มาแว่วัดโบสถ์น้ำดิบเน่อ คุณครูชิดชนก ชายน้อย สาธุอนุโมทนา สามเณรยังหอบอะหยังก็วีต้าของคุณครูชิดชนกปิ๊กมาอยู่เน่อ เณรบอกว่าจะกิ๋นก็กั๋วเสี้ยงอีกวะ แม่พิชยา วงศ์พมิตร มาแล้วเนาะ อาจารย์วันธนี วงศ์พมิตร อันนี้เป๋นผ่อรายก๋านตวยกั๋นเนาะ จากอำเภอเมืองเจียงใหม่เน่อ สาธุอนุโมทนา เอาละ ก็ถือว่าทักทายกับต้านศรัทธาสาธุชนคนฟังเนาะ ใน ค่ำคืนนี้ อาตมาภาพก็จะมาอู้ในเรื่องราวของโรคภัยไข้เจ็บ โรคภัยไข้เจ็บของตี้เฮานั้นอาจจะลืมไปพ่องละ สมัยแต่ก่อนเนี่ยอาจจะฮู้จักกั๋นจากหนังขายยาเนาะ พอกำลังม่วนๆ อยู่เนี่ย สปอตไลท์มันออกมาบแล้ว มันขายยาละ นึ่ง ยาธาตุน้ำแดงแปด อันนี้จั่งมา สอง ยาธาตุน้ำขาวตรากระต่ายบิน แล้วก็สาม ยาเบนด้า 500 สามอย่างเนี่ย บึดมาบึดไป ม่วน อาตมาภาพก็ได้ผ่อ แล้วก็ได้ฮู้จัก หลายๆ คนก็ฮู้จักพยาธิ ก็ย้อนว่าในหนังขายยานั่นน่ะเนาะ โรคพยาธิขึ้นสมอง ศรัทธาญาติโยม เปิ้นบอกว่า คือภาวะตัวอ่อนของพยาธิ หรือว่าขี้ตืกนี่นะ ถ้าอู้ขี้ตืกมันจะน่าจะไป อาตมาภาพเลยเปลี่ยนคำว่าเป็นพยาธิเนาะ ตัวอ่อนของพยาธิเนี่ยเข้าไปฝังอยู่ในสมอง มันไปผ่านอะหยัง ศรัทธาญาติโยมตังหลายฮะ ก็โยมแม่อรวรรณ แม่เลี้ยงนารีผ้าฝ้ายมาละ ต๋อนนี้เณรปิ๊กมาละ เดี๋ยวอาตมาภาพมีเวลาละ จะเข้าไปเอากระเป๋าเน่อ ถ้าจะกึ๊ดเติงหาอาตมาภาพน็อกๆ กั๋นนะ แม่เลี้ยงนารีผ้าฝ้าย ทำหื้อเกิดอาการปวด อาการปวดศีรษะ หรือว่าปวดหัวอย่างรุนแรง แล้วก็มีอาการทางระบบประสาทอื่นๆ พยาธิตี้มันส่งตั๋วอ่อนขึ้นไปไว้บนหัวเฮาได้เนี่ย มันมีพยาธิอะหยังพ่อง นึ่ง พยาธิตั๋วตืด พยาธิตั๋วจี๊ด พยาธิหอยโข่ง พยาธิไส้เดือน มีอยู่สี่พยาธิด้วยกั๋น ตี้มันขึ้นไปฝังอยู่บนหัวเฮาได้นี่นะ พยาธิตั๋วตืดเนี่ยเกิดจากการรับประทานไข่พยาธิที่ปนเปื้อนในอาหารและน้ำ หรือรับประทานเนื้อหมูที่ปรุงบ่สุก ศรัทธาญาติโยม น้ำนี่ก็มีไข่พยาธิเนี่ย ก็คือน้ำคลองเนาะ ก็คือว่าน้ำคลอง หรือว่าใผไปแอ่วป่า หันน้ำมาไหลมาใสๆ นะ โอ้ย เป๋นน้ำตี้ธรรมชาติ กวักกิ๋น กวักกิ๋นเนี่ย ไข่พยาธิตวยน้ำมาบ่ฮู้เรื่อง มันลงเข้าไป มันขึ้นไปสู่สมองได้ พยาธิตั๋วตืดหมูนี่มันตั๋วแบนๆ แล้วก็ยาวเนอะ โอ้ เป๋นวาป๋ายสองวา พวกก็มี อู้แล้วอยากกิ๋นอันข้าวซอยได้ แล้วมันอยู่ในเนื้อหมูที่ปรุงไม่สุกด้วยเนาะ นี่เฮาต้องเอาหมูไปปรุงหื้อมันสุกๆ พยาธิตั๋วตืดหมู แล้วก็มีแหมพยาธินึ่งก็คือพยาธิตั๋วจี๊ด พยาธิตั๋วจี๊ดเนี่ย มันจะเป๋นตั๋วเล็กๆ เกิดมาจากการรับประทานอาหารตี้มีไข่พยาธิ แล้วพยาธิหอยโข่ง เฮาบ่ค่อยได้เจอเต้าใด นี่มันอยู่ในหอย อยู่ในป๋าน้ำจืด พยาธินี่นะ มันชอบอยู่ในหอย เปิ้นก็เลยฮ้องเป๋นพยาธิหอยโข่ง หอยโข่งหรือว่าหอยขมตี้เฮาเอามาแก๋งเนี่ย บางคนก็บ่สุกสักกำเนาะ โอ้ย ลาบก้อยหอยโข่งนี่นะ แล้วก็พยาธิไส้เดือน พยาธิไส้เดือนก็เหมือนไส้เดือนนี่ละ รับประทานไข่พยาธิที่ปนเปื้อนในอาหารและน้ำ ฉะนั้นท่านใดตี้บ่อยากจะมีพยาธิเข้าใส่ในตั๋ว พยาธิขึ้นสมองเนี่ยก็คือ นึ่ง รับประทานทุกสิ่งทุกอย่างต้องสะอาด แม้กระทั่งน้ำดื่ม น้ำล้างผักก็เหมือนกั๋นเนาะ เวลาล้างผักเนี่ยก็ต้องล้างกำกลีบกำใบ ล้างหลายๆ น้ำ ใจ๊อะหยังเข้าไปจ้วย ใจ๊อะหยังเข้าไปคัดกรอง แล้วก็เอาผักนั้นเนี่ยกิ๋นสุก ศรัทธาญาติโยมตังหลาย เนี่ย ทุกสิ่งทุกอย่างกิ๋นสุกไว้ก่อนเนาะ แล้วก็พยายามกรอง พยายามกิ๋นน้ำตี้มันสะอาดหื้อนักตี้สุด เฮาจะปลอดภัยจากพยาธิ อาก๋านตี้ เอ๊ะ มันจะเป๋นอย่างใดล่ะ ถ้าหากว่าเฮามีพยาธิขึ้นสมอง อาก๋านมันจะเป๋นอย่างใด นึ่ง ปวดหัวอย่างรุนแรง อันนี้ปะบ่อยตี้สุดเนาะ สอง เกิดอาก๋านชัก สามเณรอาตมาภาพมีอาก๋านชัก ชักเกร็งเลย แล้วก็สาม คลื่นไส้อาเจียน ปวดหัวและใค่ฮากใค่โตนเนาะ แล้วก็สี่ คอแข็งซื่อเกิกเดิก อิ ศรัทธาญาติโยมตังหลาย โอ้ เวลาเปิ้นโป๊กก็ซื่อเกิกเดิกอย่า คอแข็ง ห้า เปลี่ยนแปลงทางบุคลิกภาพ เป๋นมะงึกมะงัก มะงึกมะงักเหมือนซอมบี้เนาะ หก ก๋านมองหันผิดปกติ พร่ามัวบ่ใค่หันชัด อันนี้ในเรื่องราวของอาก๋าน แล้วก๋านรักษาเหรอ เปิ้นรักษาไปต๋ามอาก๋าน หื้อยาแก้ปวด ยาลดอักเสบ ยาแก้ชักเนาะ แล้วก็ถ้าหากว่าใผตี้มีอาก๋านรุนแรงเนี่ย เปิ้นก็จะเจาะหลัง แล้วสุดท้ายเนี่ย ถ้าหากว่าอาก๋านมันนักหนาสาหัส ก็ต้องผ่าตัดเอาตั๋วไข่พยาธิ หรือว่าเอาตั๋วพยาธินี้ออกไป ฉะนั้นเปิ้นเลยบอกว่ากิ๋นร้อนช้อนกลาง ล้างมือ แล้วก็ถือเอากำว่าสะอาดเป๋นหลัก เราจะห่างไกลจากพยาธิ ศรัทธาญาติโยม น่ากลัวเนาะ เฮาบ่ฮู้ เฮาบ่หัน แต่เพราะว่าสิ่งเหล่านี้ บางทีเฮาอาจจะ บ่เป๋นหยังเนาะ อย่า โอ้ ซื้อผัก ผักเขาปลูกคนเดียว โอ้ ดีเหลือผักเปิ้นอันนี้ก่อนเนี่ย สุดท้ายแล้วเป๋นใด พยาธิขึ้นสมองไปเลย อันนี้ต้องระมัดระวังเนอะ ในเรื่องโรคพยาธิขึ้นสมอง ตี้สามเณรวัดอาตมาภาพเป๋นอยู่นี่นะ อาจารย์บุญเพลิน ยาวิชัย วัด สามเณรอาตมาภาพเป๋นอยู่ นี่ แล้วก็ต้องอนุโมทนาเนอะ ตังคณะแพทย์แล้วก็พยาบาลของโรงพยาบาลป่าซางเนาะ แล้วก็ตังผู้ป่วยเหมือนกั๋นตี้เป๋นกัลยาณมิตรตี้ดี คอยดูแลสามเณรหื้ออาตมาภาพ อาตมาภาพก็ได้กาไปแอ่วหา แล้วก็จะเฝ้าเน้อแต๊นักก็บ่ได้เนาะ เพราะว่าอยู่ห้องรวมมันอาจจะบ่สัปปายะ ดังนั้นก็ต้องอนุโมทนากับคุณหมอและก็คุณพยาบาลโรงพยาบาลป่าซางตวย ตี้ดูแลหื้อเป๋นอย่างดี เมินๆ ปะกั๋นก็ได้นะ เพราะทุกคนก็อยากจะสุขภาพแข็งแรงเนาะ แต่ก็ต้องอนุโมทนา เอาละ อาตมาภาพก็จะเข้าสู่ธรรมะ แล้วก็มีลุงใจ๋กับอ้ายแซม ก่อนตี้จะฟังลุงใจ๋กับอ้ายแซม กดไลก์แล้วก็กดแชร์รายก๋านหื้ออาตมาภาพตวยเน่อ วันนี้จะอู้เรื่องใจ๋ อู้เรื่องใจ๋มันดีแต๊ตั๊ก อู้เรื่องใจ๋มันหนัก เพราะว่าเฮานั้นมันผ่านเหตุก๋ารณ์มามากมาย รู้ใจทำอะไรก็ได้ เข้าใจทำอะไรก็เป็น เห็นใจทำอะไรก็ถูก ผูกใจทำอะไรก็ติด ผิดใจทำอะไรก็ขัด มัดใจทำอะไรก็ดี มีใจทำอะไรก็ให้ เหนื่อยใจทำอะไรก็ท้อ ปอใจ๋ทำอะไรก็เป็นสุข ถูกใจ๋ทำอะไรก็ชอบชอบ ทุกสิ่งทุกอย่างใจ๋ทั้งนั้น อันนี้อาตมาภาพเดี๋ยวจะมาอธิบายหื้อฟัง อันดับแรก รู้ใจ๋ทำอะไรก็ได้ กำว่ารู้ใจ๋นะ ทำอะหยังก็ได้หมดอะ เพราะว่าเรารู้ใจ๋ซึ่งกันและกัน กะงอกหัวบ่ดายเนี่ย โอ้ เอาหื้อได้เลยอะ บ่ต้องเอ่ยปาก เนี่ย คนจีนเปิ้นรวยก็เพราะว่าเปิ้นรู้ใจ๋เนี่ย ขนาดเข้าไปปุ๊บ เถ้าแก่ เถ้าแก่ รู้แล้ว รู้แล้ว ในโฆษณาน่ะเนาะ เถ้าแก่ เถ้าแก่ รู้แล้ว รู้แล้ว ฮู้หมดนะ มา เปิ้นสร้างมาฮู้ ฮู้หมดอะ เนาะ โยมแม่บัวคำพิลึกเนาะ ฉะนั้น คนเฮาเนี่ยรู้ใจ๋ทำอะหยังมันก็ได้ มันก็โอเคหมด เปิ้นเลยไปฮ้องว่า ภาษาอังกฤษเปิ้นฮ้องอย่างบัดดี้อีกอะ หรือว่าเป็นเพื่อนคู่คิด เป็นมิตรคู่เรือน คนที่รู้ใจ๋ซึ่งกันและกันเนี่ย กะงอกหัวนี่ก็ฮู้ละ เหมือนตุ๊เจ้าเนาะ ตุ๊เจ้านี่เปิ้นจะไปสวดไปเตสน์ เปิ้นจะฮู้กั๋นลอ ถ้าเปิ้นขึ้นมณิโชติระโส ยะถา เปิ้นจะแลต๋าใส่กั๋น เอ๊ะ ปอยะถากะงอกหัวแหหน่อย ตรงตี้สองขึ้นละ สัพโพติยี สัพพีติโยวิวาชันตุสัพ เปิ้นก็จะไปตวยกั๋นลง ลง ลงละ เหมือนซอก็เหมือนกั๋น เนาะ ถ้าเปิ้นจิมนี่นะ เปิ้นจะแลใส่กั๋นละ แลน้องเนี่ย กะงอกหัว นั่นก็ฮู้เลย ว่าเถิงต๋าตั๋วเก่าแล้วก็ขึ้นเลย อันเนี้ยคนรู้ใจ๋น่ะ ทำอะไรมันก็ได้หมดอะ แล้วคนที่เข้าใจ๋ทำอะไรก็เป็น ถ้าเฮาเข้าใจ๋อะไรสักอย่างนึ่งเนี่ย ทำอะหยังมันก็จ้าง ทำอะหยังมันก็เป็นหมด ดังนั้นเปิ้นเลยบอกว่า เวลาครูสอนหรือว่าเวลาเฮาอยากจะรู้เรื่องอะไรเนี่ย เราต้องไปทำความเข้าใจ๋ในสิ่งนั้นๆ ในเรื่องนั้นๆ เหียก่อน เราต้องไปทำความเข้าใจ๋หื้อมันท่องแท้ ศรัทธาญาติโยมตังหลาย เช่นว่า เนี่ย เฮาอยากจะทำคนละครึ่ง เนาะ บ่าเดี่ยวนี้นะ โอ้ วัดก็หมอง ห้างก็หมอง มันไปม่วนกั๋นตี้หน้าธนาคารกรุงไทยปู้นบ่าเดี่ยวนะ ทึด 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 อย่างเฮาจะไปคนละครึ่งเนี่ย เฮาต้องไปทำความเข้าใจ๋กับคนละครึ่งก่อน ว่ามันจะอย่างใด เปิ้นสแกนหน้าอย่างใด อาตมาภาพหันเขาแชร์ในเฟซบุ๊ก อี่แม่นั้นสองคน หันคนตี้อยู่ธนาคารเปิ้นนัก ก็หันตู้กด ATM เป๋นตู้มีหั้น ก็จวนกั๋น ตังธนาคารนัก ไปตี้ตู้ ATM ดีกว่า อี่แม่นั้นก็เอาก้อม เอาก้อมนี่นะ เอาก้อมเข้าตำ แล้วก็ขึ้นบนก้อม เอาหน้าจู้ ATM ฮะ ไปสแกนหน้าผ่านตู้ ATM ก็เป๋นดีม่วนเนาะ เนี่ย คนเข้าใจ๋มันทำอะหยังมันก็ได้ ทำอะหยังมันก็เป๋นหมดนะ ถ้าเห็นใจทำอะไรก็ถูกนะ ถ้าเฮาหันใจ๋เปิ้น โอ้ อันนี้เปิ้นสูญเสียคนอันเป๋นตี้ฮัก เปิ้นจัดงานศพ โอ้ เฮาก็แต่งชุดดำเข้าไป ไปจ้วยเปิ้นก๋ำหั้นก๋ำนี่ ไปจ้วยเปิ้นยกหั้นยกนี่ ไปจ้วยแบ่งเบาภาระเปิ้นเนี่ย เออ ทำอะหยังมันก็ถูกต้องเหรอ เออ บ่ใจ้ไปงานศพแล้วปะโต้ ไข้หัวอัก อัก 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 ปะโต้ บางตี้บางแห่งอะ อาตมาภาพก็บ่จ้างว่าใดเนาะ มันตึงเหลือศูนย์กระจายข่าวแห่งประเทศไทยก่อน ตี้อาตมาภาพไปเตสน์แล้วเปิ้นมีผ้าม่านกั้ง ลายหั้นเป๋นผาแม่ครัว ลายผ้าม่านเป๋นตุ๊เจ้า อาตมาภาพก็ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตุ๊เจ้าจะเตสน์แล้วเฮ้ย เข้าใจ๋ เข้าใจ๋ สวะ สวะ สวะก่อน เออ อาตมาภาพก็บอกว่า วะยะธัมมาสังขารา เออ นะ บ่าเดี๋ยวเอานี่ไปทอดก่อน นี่จะไปแป๋งข้าวต้ม อัปปมาเทนะ เดี๋ยวข้าวนี่ก็หุงแล้วก็ตักออกมาเลย สัมปาเทถะ จะไปลืมเรื่องนั้น โอ้โห อาตมาภาพเตสน์กับเรื่องข้าวต้มเลยนะคืนนั้น โอ้ แม่ครัวเปิ้นสั่งกั๋นนะ บังเบง บังเบงอะ แต่ว่าอย่างเงี้ย ถ้าถามว่าไปจ้วยเหลือเปิ้นเนี่ย โอเค ทำหื้อเปิ้นแบ่งเบาความตุ๊กข์ความโศกไป หันใจ๋มันก็ถูก ผูกใจ๋ทำอะไรก็ติด ศรัทธาญาติโยม โอ้ ถ้าหากว่าเฮาติดอกติดใจ๋ ไปกิ๋นก๋วยเตี๋ยวร้านนี้ลำแต๊ลำว่า มันใส่หยังพ่องนะบ่าเดี่ยวเนี่ย โอ้ เฮาเอามาลู เอามาแป๋งผ่อลอ มากิ๋นคนเดียว เอามาทำขายผ่อลอ เพราะมันติดอกติดใจ๋แล้ว เวลามันทำเนี่ย มันจะมีความตั้งใจ๋อย่างดีเลยทีเดียว อันนี้บอกว่าผูกใจ๋ทำอะไรก็ติด ถ้าผิดใจ๋ทำอะไรมันก็ขัด ผิดใจ๋ทำอะไรมันก็ขัด อ้อ เจริญพร โยมณัชชา ปิยเนตร เออ ก็เห็นว่ามาเหนือมาแอ่วเจียงดาวเนาะ สาธุอนุโมทนาเนอะ แต่ยังไม่ทันสัมผัสอากาศหนาวนะ เพราะว่าอากาศหนาวยังไม่มาช่วงเนี้ย อากาศหนาวกำลังจะมาอยู่แต่ยังไม่ถึงเนาะ สาธุโมทนาเนอะ เวลาผิดใจ๋เนี่ยทำอะไรก็ขัด เวลาเราบ่ถูกใจ๋ เรามีอารมณ์ฉุนเฉียว เรามีอารมณ์ร้อน เรามีอนิถารมณ์อยู่ในหัวใจ๋เนี่ย ทำอะหยังมันก็ผิดไปหมดอะ บ่ใจ้ว่าเฉพาะตั๋วเรานะ คนอื่นทำอะไรมา เฮาก็ผิดอกผิดใจ๋ ขวางหูขวางต๋าไปหมด เพราะว่าหยัง เรามันผิดใจ๋หั้นละ เฮาอารมณ์บ่ค่อยดีหั้นละ ฉะนั้นผิดใจ๋เนี่ยทำอะไรก็ขัด มัดใจ๋ทำอะไรก็ดี ถ้าเฮาใค่หื้อคนอื่นเปิ้น โอ้ ประทับใจ๋เฮาเนี่ย แม้กระทั่งว่าเนี่ย ประเพณีลอยกระทงกำลังจะถึงเนี่ย ลอยกระทงเฟสติวัลเนี่ย ถ้าเราอยากจะหื้อกระทงของเฮาเนี่ย โอ้ มีคนมาซื้อ เราต้องมัดใจ๋เปิ้นเฮาก่อน แป๋งกระทงสวยๆ แป๋งกระทงงามๆ แล้วสามารถลอยน้ำได้ เวลาเปิ้นหันกระทงเฮางามเนี่ย แล้วเวลาเปิ้นก๋ำไปเนี่ย แล้วเขาถามว่า เออ ตั๋วกระทงนี่ซื้อตี้ไหนน่ะ อ๋อ ซื้อตี้นี่ย่ะ เนี่ย แม่สมบูรณ์มาจ้า เปิ้นเอามาขายเนี่ย งามตั๋วเนี่ย เป๋นกระทงเกี่ยวกับวัสดุธรรมชาติ โอ้ เปิ้นจะไปซื้อก่อน งามแต๊งามว่าหั้นก่อ ถ้าเรามัดใจ๋ทำ เราเอาทำอะไรตี้มันดีไปมัดใจ๋เปิ้นนี่นะ มันจะเป๋นผลดีต่อเฮา มีใจ๋ทำอะไรก็ให้ ถ้ามีใจ๋ต่อกั๋นเนี่ย บ่ใจ้เฉพาะในเรื่องของกามฉันทะ หรือว่าในเรื่องของแฟน หรือว่าในเรื่องของผัวเมีย แต่ในเรื่องของกัลยาณมิตร เป๋นเปื้อน เป๋นปี้ เป๋นน้อง คนในตี้ทำงาน ถ้าหากว่าเรามีใจ๋เป๋นกัลยาณมิตรต่อกั๋นเนี่ย เปิ้นก็จะทำอะหยังหื้อเฮาได้อย่างสะดวกสบายใจ๋ แล้วเฮาก็จะทำหื้อคนอื่นได้ต๋ามตี้เฮาสมัครใจ๋ สะดวกสบายใจ๋ เพราะว่าเรามีใจ๋เกื้อกูลต่อกั๋น หันก่อ เฮามีใจ๋เกื้อกูลต่อกั๋น อย่างวัดโบสถ์น้ำดิบมีก๋านมีงาน ศรัทธาญาติโยมมาจ้วยกั๋น เรื่องหนักก็จะก๋ายเป๋นเบา เรื่องเบาก็จะก๋ายเป๋นบาง เยียะก๋านคนเดียวเหมือนต๋าย เยียะก๋านหลายเหมือนเล่น เหมือนกับว่าทำงานเนี่ย ถ้าเราทำคนเดียวเนี่ยมันหนักมาก โอ้ เหมือนจะต๋ายแล้ว มันหนัก แต่เมื่อทำกั๋นหลายคน จ้วยกั๋นกึ๊ด จ้วยกั๋นทำเนี่ย มันเหมือนเปิ้นเล่นกั๋น แป๊บเดียวก็แล้ว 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 เนี่ย ทำหื้อก๋านงานวัดโบสถ์น้ำดิบเนี่ย แป๊บเดียวแล้ว แป๊บเดียวแล้ว แป๊บเดียวแล้วหมดอะ เพราะว่าหยัง เพราะว่าศรัทธานาบุญมาจ้วยกั๋นออกความคิด ศรัทธานาบุญมาจ้วยกั๋นออกก๋ำลัง นี่ โอ้ ก็ต้องอนุโมทนา เพราะเฮาเนี่ยมีใจ๋ ถ้าเรามีใจ๋ต่อกั๋น เกื้อกูลต่อกั๋นเนี่ย เราสามารถทำอะไรให้กันต่อกันได้อย่างเต็มอกเต็มใจ๋ เนี่ย ได้อย่างเต็มอกเต็มใจ๋ แต่ถ้าเหนื่อยใจทำอะไรมันก็ท้อ เวลาเราเกิดความเหนื่อยหน่าย ทำไมเราสั่งไปแล้ว อันนี้มันยังบ่เยียะต๋ามเฮาล่ะ มันเหนื่อยไหม เราเป๋นหัวหน้า มันก็เกิดความท้อเหมือนกั๋นนะ มันเกิดความท้อ แล้วเวลาเฮาสั่งงานไปแล้วเนี่ย มันใก้จะเสร็จแล้วอะ เฮาปิ๊กมา เอ้า ทำไมงานมันยังบ่เสร็จล่ะ เฮาถามคนนี้ ทำไมเธอบ่ทำงานที่ฉันสั่ง ทำไมเธอบ่ทำงานที่หัวหน้าบอก อ๋อ พอดีว่า พอดีว่า หนูกึ๊ดว่าบ่ฟั่ง พอดีว่า นึกว่านั่น พอดีว่า นึกว่านี่ มันเหนื่อย ทำงานกับคนประเภทที่คิดว่า คิดว่า คิดว่า แล้วมันไม่ลำดับความสำคัญของงาน มันเหนื่อย เมื่อเหนื่อยใจมันก็เกิดความท้อใจ เวลาเราเหนื่อยใจนะ มันก็เกิดความท้อใจ ศรัทธาญาติโยมตังหลาย เหมือนอาตมาภาพ โอ้ มัน ปะฮองว่า โดนสิ่งอะหยังมากระทบก็เกิดความท้อใจ แต่พอสิ่งนั้นมันผ่านไป เมื่อมันปรากฏว่าสิ่งนั้นมันบ่เป๋นความจริง เมื่อมันปรากฏว่า เอ้า เฮาบ่ได้เป๋นอย่างตี้เขาเล่าเขาลือ เอามันผ่านไป คนก็ปิ๊กมาจ้วย อาตมาภาพก็หันว่า อู้ ศรัทธานาบุญมาจ้วยกั๋นนักกั๋นหลาย จากท้อใจกลายเป๋นอะไร กลายเป๋นดีใจ๋ นั่นก็ คนเราเนี่ย ทองกับเพชรกั๋นเนี่ย กว่าจะผ่านมาเป๋นวัตถุอันมีค่า มันต้องผ่านไฟเหียก่อน ผ่านอุปสรรคปัญหาเหียก่อน เนี่ย พอเหนื่อยใจทำอะไรมันก็ท้อ แต่ถ้าเราพอใจทำอะไรก็มีความสุข ถ้าเฮาปอใจ๋นะ ทำอะไรก็มีความสุข ในหลวงรัชกาลตี้ 9 ท่านตรัสเรื่องสามห่วงสองเงื่อนไข พูดง่ายๆ คือเศรษฐกิจพอเพียงนั่นแหละ เนี่ย ท่านก็ได้ทำหื้อเฮาต้านตังหลายได้หัน ถ้าเราพอใจในสิ่งที่เราอยากจะทำ เราก็มีความสุข อันเนี้ยมันอยู่ในหลักอิทธิบาทสี่ แต่คือฉันทะ ฉันทะคือความปอใจ๋ ปอใจ๋ตี้จะทำ ปอใจ๋ตี้จะอยู่ ปอใจ๋ตี้จะไป ปอใจ๋ตี้จะให้ ปอใจ๋ตี้จะรับ หมดเนี้ยมันอยู่ตี้ความปอใจ๋ทั้งนั้น เวลาเราพอใจเกิดขึ้น ทำอะไรเราก็มีความสุข ถูกใจเราทำอะไรมันก็ชอบ ชอบ ถ้าเราถูกใจสักอย่างนึ่ง โอ้ย มันชอบเนี่ย ทุกอย่างมันอยู่ตี้ใจทั้งนั้น ไม่ว่าจะเป็นการรู้ใจ เข้าใจ เห็นใจ ผูกใจ เนาะ ผิดใจ มัดใจ มีใจ เหนื่อยใจ พอใจ ถูกใจ หั้นก่อ มันจะขึ้นอยู่กับว่าใจ ใจ ใจเท่านั้นเลย เนี่ย หลายๆ คนเนี่ย ปะฮองว่าจิตใจ๋ จิตเป็นนาย กายเป็นบ่าว จิตเป็นเจตนา เมื่อเจตนาเป็นอย่างไร กายมันก็จะทำอย่างนั้น จิตเจตนามันบ่ดี กายมันก็จะทำในสิ่งตี้มันบ่ดี จิตเจตนาทำในสิ่งตี้ดี กายมันก็เป๋นสิ่งตี้ดี เฮาตื่นมาเมื่อเจ๊า อยากจะทำบุญก็ไปละ เซาะหาของมากิ๋นมาตานละ เอาไปหื้อนกหื้อหมู หื้อกา หื้อหมา หื้อไก่ เนี่ย ใจ๋เฮาเป๋นบุญแล้ว ทำแล้วมีความสุข แต่เฮาตื่นมาเอาละ ใจ๋เป๋นคุณละ โอ้ เดือดบ้านเดือดเมือง เดือดลูก เดือดผัว เดือดเมียเนาะ เจ๊ามาก็ โอ้ อี่ล่ำเหลือตะวันปอแยงก้น ตะวันปอแหงนผ่อฟ้า ตึงบ่ตื่นบ่ลุกบ่ยอ ต๋าย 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 บ้านนี้จองนี้ ถ้ามีกูสักคนนี่มันตึงเป๋นบ้านเป๋นจอง ปอลอปากั๋นหลับกั๋นนอน ประตู๋ประเตอยังตึงบ่เปิด ปอลอ โอ้ แม่ก๊าในขายกาดเปิ้นปอวาย อี่ล่ำเหลือจะเอาอะหยังมากิ๋น ฮะ ปอลอ ขนาดจมนี่ยังบ่ตื่นเตื้อ โอ้ย ไม่ อี่ล่ำเหลือตึง โอ้ย อี่ตึงบ่แต่งงานตวย เอ้ย อี่ล่ำเหลือนี่ แก่อาตมาภาพอู้จะปนเหนื่อย อาตมาภาพอู้แตนจะปนเหนื่อย จมอยู่หั้นบ่มบ่มบ่ม เกิด ตื่นมาแล้วใจ๋ขุ่นทันทีเนี่ย ถามว่าตื่นมาแล้วใจ๋ขุ่นทันที มันจะเป๋นสุขหรือว่ามันจะเป๋นตุ๊กข์ กับตื่นมาแล้วสดใสทันที โอ้ บัดวันนี้เหมยตก เฮ้ย ตั๋วปอหั้นลอ หนาวแล้วนะ โอ้ ถ้าตั๋วตื้นขวายนี่มาหันหมอกหันเหมยเน่อตั๋วเน่อ เนี่ย หลวงพ่อลอ เนี่ย อันนั้นเปิ้นก็เต๋มใจ๋ได้ลุกมาผ่อลอ แม่นก่อ โอ้ แต๊ก่าตั๋ว โอ้ มันหนาวแต๊อะ บ่ใจ้ว่า โอ้ ผ่อลอ หมอกเหมยตก ต้องมาหันฟ้าหันฝนอย่างเงี้ย ต๋ายอี้ล้ำเหลือ หลับลวดต๋ายไปเหียละกาย มันจะอยู่ตวยกั๋นม่วนได้จาใด ศรัทธาญาติโยมต้านตังหลายเนาะ ฉะนั้น อะไรก็ต๋ามทุกอย่างมันอยู่ตี้ใจ๋ของเฮา ใจ๋ใสก็เป๋นบุญ ใจ๋ขุ่นมันก็เป๋นบาป ถ้าใจ๋ขุ่นมันเป๋นบาปนะ มันบาปอย่างไรเจ้าคะ วจีกรรมออกแล้ว ถ้าใจ๋ขุ่นนะ ด่าว่า ล่าต๋ำล่าพดแต๋วตุ๊เจ้าปู๊น เดือดลูกเดือดผัวอยู่ บ่ม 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 ตุ๊เจ้ามาตี๋ก๋อง บ้อง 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 บิณฑบาต ตุ๊เจ้าวอกนี่ก็หามา เจ้ามาเจ้าตี๋ก๋อง มอง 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 อันล้ำเหลือ ตึงมีก๋านมีงานหยังก็ว่าต๋า เฮ้ย สักกำหมาเห่า งง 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 จัดหมา เจ้ามาก็เห่าอะ อ๋อ อี้ล้ำเหลือ ตี้บ่าเกือเข้าหักเลือดแล้วเน่อ อย่า ด่าหมา ด่าตุ๊ ด่าหมู ด่าไก่ เออ สักกำป้อหลวงประกาศล่ะ อ๋อ เปิ้นเปิดเพลง งงงัง งงงัง เออ มาเป๋นคู่เป๋นคน บึดคน บึดผัว บึดลูก บึดหมา บึดไก่ บึดตุ๊ บึดป้อหลวง เฮ้ย กูตึงใค่หลอด นี่นะ แล้วจะเอาชีวิตไหนมามีความสุขเนาะ ใจ๋ใสมันก็เป๋นบุญ ป้อหลวงแม่หลวงเปิ้นประกาศ เปิ้นก็มีเรื่องหื้อประกาศลอ เออ เรื่องจาก ธ.ก.ส. เรื่องจาก อปต. เรื่องจากหมู่บ้าน เรื่องจากอำเภอ อย่า เรื่องจาก อสม. ประกาศเตือนภัย อย่า เฮาก็ฟังไปก่ะ มันมีตี้ไหน ป้อหลวงแม่หลวงแล้วมาฮ้องเพลงออกเสียงต๋ามสายหื้อฟังเนี่ย บ่มี เปิ้นก็ประกาศเอาเป๋นสิ่งละอันพันละน้อยตี้ได้ฮับทราบข่าวสารมา แป๋งใจ๋หื้อมันใส ตุ๊เจ้าบิณฑบาต มง มง หมอ ตุ๊เจ้ามา โอ้ เดี๋ยวก่อนเน่อ ถ้ามีหยังนักแกก็อัน เอาข้าวไปใส่บาตรกั๋นแล้ว ของกิ๋นก็ไปซาทีหลัง หมาเห่า งง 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 โอ้ ผ่อแล้วหมามันเห่าอะหยังนะ อ๋อ อันพอดีว่าไก่มันมาซักมากิ๋นหั้นเอง โอ้ แป๋งใจ๋หื้อมันใสเข้าไว้เต๊อะ เนาะ ศรัทธาญาติโยมตังหลาย มันขึ้นอยู่ตี้ใจ๋ของเฮาเนี่ย เหมือนลุงใจ๋กับไอ้แซมอะ ลุงใจ๋กับไอ้แซมมาปะกั๋น ลุงใจ๋ ลุงใจ๋กึ๊ดว่าบ่าเดี่ยวนี้ อ๋อ คนเฮาเนี่ย มันจะเป๋นไปอย่างใดลุง สถานก๋ารณ์อย่างอี้อะ โอ้ย แซม มึงจะไปกึ๊ดหยังนัก บ่าแซมบ่า อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋วก่ะแซม เออ ก็น่ากะ แต่เจ๊านี่นาลุง อะหยังแซม ผมนี่นะ โอ้ ตึงนาแก่กับป้าแก้วเน่อ มันหยังใดแซม ก็ป้าแก้วน่ะก็หูมันบ่ดี ผมก็ไปถามหมอ หมอเปิ้นก็บอกว่า หื้อขยับเข้าไปทีละ 1 เมตร ทีละ 1 เมตร ทีละ 1 เมตร มันเป๋นหยังใดแซม ก็ทีแรกผมก็ถามว่า ป้าแก้ว ป้าแก้วยังหยังกิ๋น เปิ้นก็บ่ตอบผม มันหูบ่ดีก้า ย่าแก้วอะ ผมก็ขยับเข้าไปต๋ามหมอบอก ผมก็ถามแหม ป้าแก้ว ป้าแก้วยังหยังกิ๋น มันตอบมึงว่าแซม มันก็บ่ตอบนะ ผมบ่ได้ยินนะ ก็นี่ผมไปข้างหูป้าแก้ว ผมก็นึกว่าป้าแก้วนี่หูนาแก่แล้ว ก็เลยบอก ป้าแก้ว แก๋งอะหยังกิ๋น แล้วมันว่าใดแซม มันบ่ว่าใด มันเอาบ่ากอกจกหัวผมดังปากเอา แล้วมันบอกผมว่า กูบอกว่าย้ำใก้ ย้ำใก้ ได้ไปสามเตื้อปู๊นนะ ไอ้แซม มันบ่ใจ้ย่าแก้วหรอก หูบ่ดี มึงน่ะก่ะแซม มึงมันโดนบ่ากอกย่าแก้ว เออ ใค่หัวใส่กั๋นเหีย แต่ก็บ่าโขดบ่าเคียดหยังอะ เนี่ย ดังนั้นคนเฮาเนี่ย ถ้าอยู่กั๋นแล้วมันเข้าใจ๋กั๋นนี่นะ เนี่ย สุดท้ายก็คือก๋านเข้าใจ๋ เข้าใจ๋ซึ่งกั๋นและกั๋นเนี่ย มันจะมีความสุขตี้สุดอะ เนาะ มันเพลงคาราบาวมันว่าใด เพราะเราไม่เข้าใจกัน ถึงไม่มีฉัน จึงไม่มีเธอ ถ้าเราเข้าใจกันได้นะเออ มันต้องมีเธอและมีฉัน ฉะนั้นเฮาอยู่กับคนหมู่มาก เฮาต้องทำใจ๋ ว่าคนหมู่มากมันก็ฮักชอบปอบ่เหมือนกั๋น เนี่ย อาตมาภาพเนี่ย เณร สามเณรมี 11 รูปตี้วัดโบสถ์นะ สามเณร 11 รูป พระสงฆ์ห้ารูป เด็กวัดสองรูป แต่พระสงฆ์ห้ารูปเนี่ยก็คือให้ดูแลสำนักสงฆ์ ให้ดูแลวัดตี้อยู่ในบริเวณเนี้ย ตี้เปิ้นบ่มี ตุ๊เจ้าก็ส่งไปดูแล เนี่ยอยู่ตวยกั๋น 16 17 ต๋น บางวันเนี่ยอาตมาภาพต้องแก้ไขปัญหา อย่างเณรตี้ก่ำลังออกจากโรงพยาบาลมาเนี่ย อาตมาภาพถ้าเสร็จก๋านแล้วต้องรีบไปเฝ้าเณร ไปเจ็ดเนื้อเจ็ดตั๋วหื้อเณร เนี่ย แล้วก็เรียบร้อยแล้ว พยาบาลก็บอกว่า ใผจะรับผิดชอบค่าใช้จ่ายเจ้า อาตมาภาพเนี่ย ต้านเป๋นอะหยังเจ้า ต้านเป๋นเจ้าอาวาส อ๋อ งั้นต้านเอาใบนี้นะเจ้า ไปห้องจ่ายยาเพื่อตี้จะจ่ายเงินนะเจ้า งวดแรกอาจจะนักหน้อยนะเจ้า ก็บ่เป๋นหยัง อาตมาภาพก็กึ๊ดว่ามันบ่นักเต้าใด ฮ้อย 9,000 ป๋าย บ่เป๋นหยัง เอาไปจ่าย วันตี้สองมาแหมปันป๋าย วันนี้เอาสามเณรออกมาก็เสี้ยงแหมปันป๋าย แต่อาตมาภาพถามว่าอาตมาภาพท้อใจ๋ก็บ่ท้อ อาตมาภาพเข้าใจ๋ เพราะว่าหมอเปิ้นก็มีรายจ่ายของเปิ้น โรงพยาบาล เฮาไปฮับก๋านฮักษา เปิ้นกึ๊ดมาก็ถูก ก็เฮาก็จ่ายหื้อเปิ้นไป มันนักมันหนา บางคนนี่ต่อแล้วต่อแหม ไปซื้อกาดป้ามี ป้าสา ป้าดา ป้าคำ เปิ้นขายผักขายไม้ โอ้ กว่าจะได้ผักไม้มาขาย ต่อแล้วต่อแหม ต่อแล้วต่อแหม อันตี้ไปอย่างอื่น เซเว่น บิ๊กซี โลตัส บ่หันต่อสักบาทเหรอ เปิ้นขึ้นราคาหั้นเติ้นเวิ้นนี่ อ๋อ ผักป้อมมัดเดียว 15 บาท ถูกเต๊อะ 15 บาท ตี้ป้าแก้วเปิ้นไปขายมัด 5 บาทเพ อ๋อ ป้าแก้ว มัดตึง 5 บาทก่อน มาอีกบ่ได้ก็ 3 บาทตะกะ อย่าเอ็นดูป้าแก้วเปิ้นเต๊อะเนาะ ฉะนั้นทุกอย่างมันอยู่ตี้ใจ๋ ทุกอย่างอยู่ตี้ใจ๋ คุณหมอ คุณพยาบาล เปิ้นหันอาตมาภาพไปจ่ายสตางค์หื้อสามเณร เพราะว่าสามเณรนี่เปิ้นเป๋นคนตี้ราบสูง บ่ได้สิทธิ์อะหยัง เปิ้นก็ฮอมมา 100 นะ ก็ต้องอนุโมทนา เนี่ย เปิ้นบอกว่า ถ้าเรามีใจทำอะไรก็ให้ ก็หมอพยาบาลเปิ้นก็ โอ้ หันอาตมาภาพเนี่ยไปแอ่ว แล้วก็ไปหื้อแอ่ว แล้วก็อู้ก๋ำลังใจ๋หื้อกับคนไข้ตี้เปิ้นอยู่ห้องเดียวกั๋นเนี่ย ทำหื้อสุขภาพจิตคนไข้ดี อี่ป้อนะเปิ้นอายุ 90 ป๋าย อาตมาภาพอู้หื้อฟัง เอ้ย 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 เปิ้นมัดตี๋นมัดมือหมด อาตมาภาพก็ไปยืนข้างเตียงหั้น แล้วก็บอกว่า ต๋า พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ต๋าเหย อโรคยาปรมาลาภา ถ้าต๋า เออ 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 ต๋าบ่หายง่ายเน่อ แต่ถ้าต๋าดักไว้อี้นะ หมอเปิ้นหื้อยามา เฮาก็บ่ต้องค้างหยัง ถ้าเฮาเจ็บเป๋นเย็นอุ่นหยังก็บอกหมอเน่อต๋า ถ้าเยียะต๋าจะปันได้ออกโฮงยา ถ้าเอย เอย เอย ต๋าบ่ได้ออกเน่อ ถ้าต๋ามัน โอ้ย มันสีเจ็บสีล้ำเหลือก็พุทโธเมนาโถ ธัมมะข่มจิต สติข่มใจ๋เน่อต๋าเน่อ วันนี้อาตมาภาพไปฮับเณร ป้ออุ๊ยเปิ้นออกไปก่อนแล้ว ป้ออุ๊ยเปิ้นออกโรงพยาบาลไปก่อนเณรแล้ว อ๋อ เปิ้นเจื้อหมอ เปิ้นเลยออกโรงพยาบาลไป หมอเปิ้นก็ โอ้ อันเนี้ยเปิ้นฮ้องว่าธรรมะก็เป๋นยาวิเศษอย่างนึ่ง ตี้ทำหื้อคนตี้เปิ้นกระวนกระวาย คนตี้เปิ้นจิตใจ๋บ่อยู่กับเนื้อกับตั๋ว เกิดความกลัวในแต่ละสิ่งแต่ละอย่างเนี่ย ทำหื้อเปิ้นต้อมจิตต้อมใจ๋เนาะ ต้อมจิตต้อมใจ๋ ดังนั้น สิ่งต่างๆ เหล่านี้ ศรัทธาญาติโยมตังหลาย เวลาเฮาทำอะหยังแล้ว เฮาทำจากความเห็นใจ๋เนี่ย อะหยังมันก็ถูกหมดนะ ก่อนตี้อาตมาภาพจะออกจากโรงพยาบาล เอาสามเณรออกมา อาตมาภาพก็บอกว่า เออ กู้คนกู้คู่กู้ต้านตี้อยู่ห้องนี้ก็ขอหื้อหายโรคหายภัยเน่อ วันหื้อออก 2 วันหื้อออกเน่อ คนไข้เปิ้นก็สาธุ ศรัทธาญาติโยมตังหลาย เนี่ยมันขึ้นอยู่กับใจ๋หั้นก่อ ดังนั้นอาตมาภาพจึงบอกว่า ณ บัดนี้ ณ เวลานี้ อาตมาภาพดีอกดีใจ๋ สิ่งตี้อาตมาภาพต้องก๋านคือก๋านพัฒนาวัดวาอาราม พัฒนาศาสนบุคคล ศาสนสถาน ศาสนวัตถุ และศาสนธรรม นี่ ศาสนธรรม อาตมาภาพไปสอนหนังสือ จ่ายก้ารถวัน 500 คือก้าคนขับวันละ 300 ไปสอนหนังสือ เนาะ ไปสอนหนังสือแล้ว ถ้าเปิ้นหื้อค่าตอบแทนอาตมาภาพฮอมโรงเรียนพระปริยัติธรรม เฮาหื้อศาสนธรรม แล้วอาตมาภาพเมื่อคืนปิ๊กมาติวหื้อสามเณรอาตมาภาพ นี่ ตั้งแต่วิชาธรรมะทุกกะ คือหมวดสอง ธรรมมีอุปการะมากสองอย่างนี่ ไปจ๋นเถิงพุทธประวัติ อนุพุทธประวัติ อาตมาภาพไปติว ติว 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 เนาะ แล้วก็สลับกั๋น แหมวันนึ่งก็มาซ้อมสวด แหมวันนึ่งก็ติวอย่างเงี้ย เพราะว่าเฮามีใจ๋ มีใจ๋ตี้จะอยากจะทำ มันก็มีอุปสรรคปัญหาเข้ามาพ่อง แต่ว่าธรรมะก็ย่อมชนะอธรรม ทุกสิ่งทุกอย่างก็คลี่คลายไปได้ด้วยดีเนาะ คลี่คลายไปได้ด้วยดี เพราะว่าอาตมาภาพ ถือว่าอาตมาภาพมีใจ๋อยากจะพัฒนาวัด บ่าเดี่ยวนี้วัด โอ้ บ่าเดี่ยวนี้ถ้าใผมา คุณโยมณัชชา ถ้าโยมณัชชามาดูวัดบนบ่าเดี่ยวนี้นะ โอ้ รับรองว่าเป๋นวัดเล็กๆ แต่ว่าสัปปายะสถานเนาะ อยู่จุดเดียวสามารถมองเห็นได้ทั่ววัด เพราะว่าอาตมาภาพถือหลักห้า ส เป๋นหลัก โดยเฉพาะสะอาดเนี่ย ตอนนี้อาตมาภาพก่ำลังจะปรับปรุงห้องน้ำ ปรับปรุงห้องน้ำหื้อเกิดความสะอาดไร้กลิ่น อาตมาภาพปลูกต้นมะกรูดไว้เนาะ แล้วก็ถ้ามีผลนี่นะ ผลมะกรูดนี่นะ อาตมาภาพก็เอามาหั่นครึ่งนึ่ง แล้วเอาไปใส่ในห้องน้ำ เอาไปใส่ในห้องน้ำ ใส่ตี้โถฉี่เนาะ มะกรูดนี่นะ เป๋นก๋านทำหื้อเกิดความหอมแบบธรรมชาติเนี่ย ขนาดธรรมชาติ บ่ธรรมชาติ เณรเข้าห้องน้ำเป๋นชั่วโมง บ่มันหลับขำห้องน้ำ อันนี้ก็เอาเรื่องจิตเรื่องใจ๋มาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังเนาะ แล้วเฮาจะมีงานกฐินทาน กฐินทานปี๋นี้เนี่ย อาตมาภาพจะติดไฟตี้โรงอุโบสถ เพราะว่าบูรณะแล้วงบหมด แถมเป๋นหนี้แหมก็บ่เป๋นหยัง แต่อาตมาภาพอยากจะติดไฟตี้โรงอุโบสถตี้บูรณะใหม่เนี่ย หื้อเกิดก๋านส่องสว่างเวลาพระสงฆ์ลงฟังพระปาฏิโมกข์ ทำสังฆกรรมเป๊กตุ๊เจ้า เนาะ อุปสมบทก็จะได้มีไฟฟ้า เพื่อตี้จะใช้ประโยชน์ในก๋านทำสังฆกรรมของพระสงฆ์เนาะ ช่างมาประเมินแล้ว 100,000 บาท ทั้งนอกทั้งใน อาตมาภาพก็เลยประกาศบอกบุญศรัทธาญาติโยมได้ร่วมในก๋านตอดกฐินทานเนี่ย ได้ร่วมในก๋านตอดกฐินทาน กองละ 999 บาท เพื่อตี้จะติดตั้งระบบไฟฟ้า แล้วท่านใดเนาะตี้อยากจะเป๋นเจ้าภาพลูกนิมิต เนื่องด้วยว่าเศรษฐกิจตี้มันชะลอตั๋ว ทำหื้อคนตี้เปิ้นปวารณาลูกนิมิตสองลูกเนี่ย เปิ้นก็ได้เอาข้าวตอกดอกไม้มาขออนุญาตอาตมาภาพว่า ต๋อนเนี้ยระบบเศรษฐกิจไม่ดี ทำหื้อเงินตี้เปิ้นจะมาเป๋นเจ้าภาพลูกนิมิตเนี่ย ก็อาจจะติดขัด อาตมาภาพก็เข้าใจ๋ บอกว่าโยม อยู่ตี้ใจ๋เฮา โยมบ่ต้องตุ๊กใจ๋หมองใจ๋เน่อ โยมจะมา 100 บาท 20 บาท อาตมาภาพบ่มีปัญหา ก็เลยบอกว่า งั้นเอาอี้ก็แล้วกั๋น อาตมาภาพจะขอประกาศประชาสัมพันธ์ว่า ต๋อนนี้ลูกนิมิตเหลือสองลูกเนาะ เป๋นลูกบริวารตี้อยู่รอบนอก ตี้อยู่รายล้อมโรงอุโบสถเนาะ ถ้าใครอยากเป๋นเจ้าภาพนี่ก็สามารถตี้จะเป๋นเจ้าภาพได้ ติดต่ออาตมาภาพได้ แล้วก็วันตี้ 1 มกราคมจะเป๋นวัน เปิ้นฮ้องหยังอะ ฝังลูกนิมิต ตัดลูกนิมิต ลูกนิมิตอาตมาภาพหนึ่งลูกมีเจ้าภาพหนึ่งเดียวเน่อ บ่มีกั๋นเรียงเป๋น 10 เป๋น 20 บ่มี หนึ่งลูกมีเจ้าภาพหนึ่งเดียวเต้าอั้น อาตมาภาพฮับเจ้าภาพเดียวเต้าอั้นเนาะ แล้วก็หื้อเจ้าภาพเปิ้นตัดเองเนาะ ลูกนิมิตเอกมีเจ้าภาพแล้ว แล้วก็บริวารเหลืออีกสองลูก ถ้าใครอยากจะฮับก็ลูกละ 49,999 บาท ต้านยังแปงแต๊แปงว่า เพราะวัดอาตมาภาพบ่มีสตางค์ ศรัทธาญาติโยม ก็เอาเงินตี้ศรัทธาฮับเป๋นเจ้าภาพลูกนิมิตเนี้ย เอามาประกอบพิธีปิดทองฝังลูกนิมิต เพราะต้องมีพระสงฆ์จำนวนมาก 100 กว่ารูปในการมาสวดถอนสีมา แล้วก็เปิ้นฮ้องว่าสวดตัดลูกนิมิต อาตมาภาพก็จะเอาสตางค์จากศรัทธาญาติโยมตี้เป๋นเจ้าภาพนี่แหละ เอามาเป๋นทุนในก๋านจัดก๋านจัดงาน เพราะว่าวัดอาตมาภาพก็บ่ได้ดัง บ่ได้มีทรัพย์มีสินหยังอะ เนาะ ดังนั้นก็อนุโมทนาเน่อ ฝากศรัทธาญาติโยมต้านตังหลายกั๋นเอาไว้ตวย สำหรับในค่ำคืนนี้เนาะ เวลาหมด หมดเวลา วันพรุ่งนี้ก็ปะรายก๋านกั๋นใหม่ บุญใดกุศลใดตี้ศรัทธาญาติโยมได้ตั้งเจตนาตั้งกุศลไว้ดีแล้ว ขอบุญนั้นกุศลนั้นจงเป๋นผลสะท้อนย้อนกลับไปเถิงศรัทธาญาติโยมทุกท่าน หื้อได้อยู่ดีมีสุข พระสัมมาสัมพุทธเจ้าของเราท่านทั้งหลาย ฝากพุทธศาสนาไว้กับพระสัทธรรม คือคำสอนของพระสัมมาสัมพุทธเจ้า แล้วหื้อพุทธบริษัทสี่ช่วยกั๋นดูแล อันมีภิกษุ ภิกษุณี อุบาสก อุบาสิกา ดูแลอะไร ดูแลพระพุทธศาสนาที่อยู่ในพระสัทธรรม ฉะนั้นอะไรก็ตาม ให้เรายึดเอาพระสัทธรรมเป็นหลัก เนาะ หื้อเรายึดเอาพระสัทธรรมเป็นหลัก เพราะว่าพระสัทธรรมของพระพุทธเจ้าเนี่ยเป็นหนึ่งไม่มีสอง เป็นหนึ่งไม่มีสอง โยมณัชชาบอกว่า ขอปุจฉาวิสัชนา ของขวัญที่ดีที่สุดในชีวิตไม่ใช่เจอความสัมพันธ์ที่ดี แต่เป็นการเจอคนที่พร้อมจะอยู่กับเราทุกช่วงเวลาของจังหวะชีวิต อ๋อ ใช่ เขาเรียกว่า ถ้าเป็นภาษาพระเขาเรียกว่าเป็นบุพเพนิวาสะ เป็นบุพเพนิวาสะ ก็คือบุพเพสันนิวาสเนี่ย กำว่าบุพเพสันนิวาสบ่ใจ้ใจ๊เฉพาะเป๋นสามีภรรยาหรือว่าเป๋นแฟนเต้าอั้น บุพเพสันนิวาส หนึ่ง เราเกิดในปฏิรูปเทศะที่ดี ก็คือว่าเราเกิดในสิ่งแวดล้อม เราอยู่ในสิ่งที่แวดล้อมที่ดี ก็ถือว่าเป็นบุพเพนิวาสะ ก็คือว่าเป็นบุญที่เราสั่งสมมานะ ปฏิรูปเทศะ สอง กัลยาณมิตรตา เรามาเจอกัลยาณมิตรที่เกื้อกูลกับเรา บ่ว่าจะยามจน ยามเจ็บ ยามจาก ยามท้อเนี่ย เขาก็จ้วยเหลือเราเนี่ย เขาเรียกว่าเป็นกัลยาณมิตรตา แล้วก็สมชีวิตา เราสามารถประกอบสัมมาอาชีพที่ดีที่มั่นคงได้ ก็ถือว่าเป็นบุพเพนิวาสะ แล้วเราก็ อันสุดท้ายเขาเรียกว่า อุฏฐานสัมปทา เราสามารถหาทรัพย์นั้นได้เนาะ แล้วเราก็สามารถหาเลี้ยงชีพได้ สิ่งต่างๆ เหล่านี้เป็นบุพเพนิวาสะทั้งนั้น ฉะนั้นโยมณัชชา บุพเพนิวาสะ อยู่ในกัลยาณมิตรที่ดี ก็ถือว่าเป็นบุญที่สั่งสมมา แล้วก็ทั้งชาตินี้แล้วก็ชาติที่แล้ว ชาตินี้เฮาเกื้อกูลหื้อเปิ้น เปิ้นก็เกื้อกูลหื้อเฮา ก็เป็นบุพเพนิวาสะเนอะ เนาะ ก็ดีแล้ว อย่างอาตมาภาพเนี่ยก็เป็นบุพเพนิวาสะนะ มาอยู่ที่วัดโบสถ์เนี่ย ปฏิรูปเทศะดีมากเลย เวลาอาตมาภาพมีเรื่องมีราวเกิดความท้อใจเนี่ย ศรัทธาเปิ้นจะหื้อกำลังใจ๋อาตมาภาพ พอเรื่องราวนั้นมันได้รับการคลี่คลาย เรื่องราวนั้นได้รับการพิสูจน์แล้วมันมาเป็นความจริง ศรัทธาเปิ้นก็หื้อกำลังใจ๋อาตมาภาพ แม้ครูบาอาจ๋ารย์แหมก็ ทางเหนือเนี่ยเขาจะผูกข้อมือนะ คุณโยมณัชชานะ ผูกข้อมือ แต่ว่าก็ถือว่าเป็นการมอบสิ่งอันเป็นมงคลเนี่ย อาตมาภาพก็ยังบ่เอาออกด้วยนะ บ่าเดี่ยวเนี่ย แล้วก็ทางเหนือก็ว่าผูกข้อมือ หรือว่ามัดมือเนาะ อันนี้เขาเรียกว่าเป็นการหื้อกำลังใจ๋ซึ่งกันและกัน อาตมาภาพก็โชคดี และมีศรัทธาญาติโยมที่อยู่ในรายการนะ ถึงแม้ว่าอาจจะบ่เยอะเหมือนกับคนดังๆ อาจจะบ่เยอะเหมือนกันนะ แต่อาตมาภาพบอกว่ามีเพียงคนฟังเพียงแค่คนเดียว อาตมาภาพก็ดีใจ๋ละ แล้วอาตมาภาพเลยบอกว่า สิ่งที่ต่างๆ สร้างวัดวาอารามเนี่ย เวลาอาตมาภาพต๋ายไปก็บ่ได้เอาไปตวยนะ ไม่ใช่เป็นมรดกของพระครูวิโรจน์นะ เป็นมรดกของใคร เป็นมรดกของพระพุทธศาสนา ตุ๊เจ้าเนี่ยเป็นผู้สละจริงๆ นะ พระสงฆ์เป็นผู้สละ อาตมาภาพเนี่ยบอกเลยว่า หลายๆ คนเนี่ยมาบอกหื้ออาตมาภาพว่า ท่าน ถ้าท่านบ่แป๋ง ถ้าท่านบ่เลี้ยงพระเลี้ยงเณรนัก ท่านรวยไปละ อาตมาภาพบอกว่า กู้วันนี้อาตมาภาพก็รวยนะ รวยอะไร รวยความพอใจ ปอใจ๋จะแป๋งวัดสร้างวา ปอใจ๋จะเลี้ยงพระเลี้ยงเณร เพราะว่าพระเณรเขาก็มาหาโอกาสในชีวิตเหมือนกัน อาตมาภาพเคยได้รับโอกาสนี้ ก็เลยอยากจะให้โอกาสนี้บ้าง ดีใจ แล้วศรัทธาญาติโยมช่วยกันอุปถัมภ์ อาตมาภาพซ้ำดีใจเนาะ อันนี้วิสัชนาต่อจากโยมณัชชา ปิยเนตรเนอ เอาละ ศรัทธาญาติโยมตังหลาย พรุ่งนี้ปะกั๋นใหม่เนาะ สำหรับในค่ำคืนนี้ โชคดี ราตรีสวัสดิ์ บุญรักษา